안녕하세요. 강일동에서 순수 한약국을 운영하고 있는 꿈꾸는 한약사 김경순입니다. 감기에 걸린 후 나았는데 기침이 끊어지지 않아서 고생하는 분들이 계십니다. 기침이 한 달이 넘어가고 병원을 다녀보셨지만 별다른 효과가 없어서 이런저런 방법을 찾고 계신 분들에게 도움이 될 만한 한약을 소개해 드릴까 합니다. 한약이나 한약국이 워낙 알려지지 않다 보니까 기침으로 오시는 경우에 2달, 3달을 넘겨서 오시는 분들도 계십니다. 병원에 여러 가지 방법들을 다 해보셨는데도, 검사를 하셨는데도 아무 이상이 없다고 나오셔서 답답해 하시죠. 요즘은 한약이 지금처럼 가루 형태도 나오고 있고 해서, 그리고 특히나 기침에는 이런 가루 형태의 여러 가지 처방들로 충분히 도움을 받으실 수 있기 때문에 오늘은 그 중에 하나 맹문동탕을 소개해 드릴까 합니다. 맹문동탕의 처방 구성을 우선 알려드릴게요. 맹문동, 반하, 갱미, 인삼, 그리고 생강대추가 들어갑니다. 맹문동은 이렇게 생긴 약재입니다. 학교 같은 데 보면 맹문동 씹는 경우 좀 있던데, 먹어보면 입에서 조금만 녹이면 말랑말랑 젤리처럼 말랑해지는 약재인데요. 맛이 좀 달짝지근합니다. 그리고 성질이 차고 열을 내려주고요. 폐의 기를 좋게 해주고, 특징적으로 열을 내려주고 갈증을 채워주는 그런 약재입니다. 그래서 맹문동탕이 당뇨 질환 있으신 분들이 특히 몸에 좀 갈증이 있으시잖아요. 그럴 때 드시는 처방 중에 맹문동이 제법 많이 들어갑니다. 당뇨에 도움이 되는 생맥산에도 맹문동이 들어가고 있고요. 그리고 또 들어가는 약재가 반하입니다. 반하는 독성이 있는 약재로 알려져 있고요. 원래는 이렇게 동그란 걸 포를 뜬 건데, 반하는 그대로 약으로 쓸 수는 없고, 생강 백반의 포제라고 어떤 다른 포제를 해서 약으로 쓸 수 있는 그런 약재입니다. 반하는 약간 독이 있다고 말씀드렸고요. 맛은 맵고 성질은 따뜻하고요. 특징이 기침이나 구토를 멎게 해줍니다. 그래서 약간 울렁거린다거나 그럴 때 드시는 처방에 반하가 많이 들어갑니다. 또 인삼이 들어가죠. 인삼은 잘 아시겠지만 보기 작용을 하기 때문에 소화기를 튼튼하게 하고 몸에 진액을 채워주는 그런 약재이죠. 또 갱미라고 해서, 갱미는 쌀이라고 생각하시면 되는데요. 그리고 나서 생강대추가 들어가죠. 맹문동탕은 그래서 맹문동으로 진액을 넣어주고 허열을 내리고 진액을 채워주고요. 반하로 구토나 기침을 잡아주고요. 그리고 인삼과 쌀, 갱미로 기운을 올려주고 진액을 채워주는 그런 약 중에 하나입니다. 맹문동탕은 그래서 기관지에 진액이 마르고 가래가 생겼을 때 인후부에 진액을 공급하는 대표적인 처방 중에 하나입니다. 맹문동탕 기침의 특징이 있는데요. 그 중에 하나가, 기침이 전혀 없다가 한번 기침을 하면 폭발적으로 얼굴 빨개질 때까지 기침을 하는 그런 증상이 있습니다. 얼굴 빨개지는 게 지나쳐서 구토를 할 때까지 기침을 하는 경우도 있습니다. 기침을 하지 않다가 기침을 하는 경우 특징 중에 하나고요. 그러다 보니까 뭔가 말하려고 할 때 그 직전에 또 기침을 계속 안 하다가 뭔가 말하려고 할 때 기침이 또 나오는 그런 특징도 있죠. 두 번째 특징은 목이 대체적으로 간질간질하다는 겁니다. 끈끈한 가래가 있어서 뱉어내기도 어렵고, 또 모관이 건조하니까 이물감이 느껴지는 증상이 있습니다. 맹문동탕에 관한 책을 보면 조문이 쓰여 있는데, 치, 노복, 기욕절, 능, 기사, 회생이라고 쓰여 있습니다. 그건 어떤 표현이냐면, 감기 후에 과로나 과식 혹은 신경을 너무 많이 써가지고 감기가 재발돼서 기침이나 발열, 그리고 기운 없는 증상들이 나타나고 이렇게 기가 끊어지는 걸 치료하는 그런 처방이다 라는 뜻입니다. 실제로 활용할 때는 꼭 감기 후에 재발이 아니더라도 과로나 신경과다로 해서 인후부 진액이 부족할 때, 그때 도움이 많이 되는 처방입니다. 그러니까 평소에 나는 감기 걸리면 인후부 쪽, 목감기부터 걸린다,
목에 꼭 문제가 있다, 미세먼지 뭐 이런 게 좀 있으면 목이 불편하다 하시는 분들이 그런 증상이 꽤 있으시거든요. 그럴 때 기침뿐만 아니라 목이 말라 있는 증상, 인후부 건조감에도 도움이 되는 그런 처방입니다. 그래서 맹문동탕은 강의하시는 분들이 꽤 이용하시는데요. 2시간, 3시간 얘기를 하면 목이 마르잖아요. 아무리 물을 먹으면서 강의를 해도 목이 마르거든요. 그럴 때 강의 전에 맹문동탕을 미리 드시고 또 강의 후에 맹문동탕을 드시고 하면 목이 갈라지거나 건조한 걸 미리 막아줄 수 있습니다. 그래서 한약을 좀 아시고 강의하시는 분들은 맹문동탕을 그럴 때 많이 이용하시죠. 지금처럼 과립으로 되어 있기 때문에 병원에서 드시는 처방약과 같이 복용하셔도 괜찮고요. 또 약국이나 한약국에 가면 한 포씩 드실 수 있게도 포장이 돼서 나오고 있습니다. 약국에서 흔하게 쓰는 처방 중에 하나로 맹문동탕이 들어가기 때문에 아마 웬만한 한약국, 약국에 가시면 맹문동탕을 다 구하실 수 있을 겁니다. 가서 구체적으로 상담을 해보시고 증상에 따라서 얼마나 오래됐느냐, 또 가래가 심하냐 심하지 않느냐에 따라서 다른 처방과 함께 드시면 더 도움이 되실 수 있으니까요. 제가 알려드리는 맹문동탕에 관한 정보는 참고하시고 직접 가셔서 더 상담해 보시고 좋은 처방으로 치료 받으셨으면 좋겠습니다. 앞으로도 실생활에 도움이 될 수 있을 만한 좋은 처방으로 함께 하겠습니다. 더 평안하시고 건강하시기 바랍니다. 꿈꾸는 한약사 김경순이었습니다. 고맙습니다.